చాలా మంది నా దగ్గరికి రాత్రిపూట పళ్ళు కొరుకుతున్నారు మా బాబు అని చెప్పి వస్తారు. సో, అది పిల్లల్లోనే కాదు పెద్దవాళ్ళలో గూడా చాలా మందికి ఉంటది. నైట్ టైమ్ అనేది పళ్ళు కొరకడం అనేది దాన్ని బ్రక్సిజం అని అంటారు. దాన్ని గూడా కరెక్ట్ చేసుకోవాలి. దానికోసం అని చెప్పి నైట్ గార్డ్స్ అనేవి ఇస్తాం మనం. అలా ఇవ్వడం వల్ల ఏమవుతుందంటే పన్ను కాంటాక్ట్‌లోకి రాకుండా ఉంటది. పళ్ళు అరగకుండా ఉంటాయి. అండ్ జాయింట్ ప్రాబ్లమ్స్ అనేవి రాకుండా అవాయిడ్ చేయొచ్చు. సో, నైట్ గార్డ్స్ అనేవి యూజ్ చేయాల్సి ఉంటది పళ్ళు కొరికే అలవాటున్న వాళ్ళలో.